హలో నమస్తే, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు నేను అన్బాక్సింగ్ చేస్తున్నాను. మీషో నుంచి నేను మైక్రోవేవ్ బౌల్స్ తీసుకున్నాను. ఓకేనా, ఒకసారి ఓపెన్ చేసి చూద్దాము అవి కరెక్ట్గా వచ్చాయో రాలేదో. ఇంతవరకు నేనైతే ఓపెన్ చేసి చూడలేదు, అది ఇప్పుడు ఓపెన్ చేసి చూద్దాము. ఓకేనా ఫ్రెండ్స్, ఎలా ఉందో చూసి మీకు చెప్తాను. మీకు నచ్చితే మీరు తీసుకోండి. ఓకేనా ఫ్రెండ్స్? ఓకే, స్టార్ట్. ఫస్ట్ బాక్స్ అయితే ఇలా వచ్చింది. మనకు ప్యాకింగ్ కూడా బాగానే ఉంది అని అనిపిస్తుంది, కానీ లోపల చూస్తేనే తెలుస్తుంది. బౌల్స్ ఓపెన్ చేద్దామా? దాని పేరు వచ్చేసేసి కేక్ మోల్డ్స్. 3 పీసెస్ వచ్చినాయి కేక్ మోల్డ్స్. నాకు ఎంతకు వచ్చినాయో నేను తర్వాత చెప్తాను. ఒకసారి ఓపెన్ చేసి చూద్దాం. ఓకే, 3 షేప్స్ ఉన్నాయండి. ఒకటి రౌండ్, ఒకటి స్క్వేర్, ఒకటి హార్ట్ షేప్. ఓకే, హార్ట్ షేప్. 3 షేప్స్ నేను ఆర్డర్ ఇచ్చాను. ఓకే, ఒక్కసారి ఒక్కొక్కటి చూద్దాము. ఇదండి, కేక్ కూడా చేసుకోవచ్చు కదా, ఇలా మంచి హార్ట్ షేప్ వస్తుంది. బాగా వచ్చింది. నేను లాక్ సిస్టమ్ ఆర్డర్ ఇచ్చాను. చూడండి, లాక్ ఉంది. ఓపెన్ చేస్తే కింద సపరేట్ అవుతుంది. మనము దేనన్నా పన్నీర్ కానీ ఏదైనా గ్రిల్ చేసుకునేటప్పుడు సపరేట్గా ఇలా పెట్టేసుకోవచ్చు. కేక్ కావాలి మాకు, ఏదైనా కర్రీస్ చేస్తున్నామంటే దీనికి అటాచ్ చేయాలి. ప్రతిదీ వచ్చినాయి, లాక్ సిస్టమ్ ప్రతిదీ వచ్చింది. ఇది పెద్దదన్నమాట, చూసారా? ఇది పెద్దది, చాలా బాగున్నాయి. చూడండి, చాలా బాగున్నాయి, చాలా చాలా బాగున్నాయి. మీరు ట్రై చేయొచ్చు. ఇది వచ్చేసి నాకు 600 పడిందండి. 600 ఇవన్నీ కలిపి నాకు 600కి వచ్చాయి. మీకు మీషో నుంచి మీకు కావాలి అని అంటే నేను డిస్క్రిప్షన్లో మీషో లింక్ ఇస్తాను. ఆ లింక్ ద్వారా మీరు డౌన్లోడ్ చేసుకోండి. ఫస్ట్ డౌన్లోడ్కి మీకు 100 రూపీస్ లెస్ అవుతుంది. 30% డిస్కౌంట్ కూడా అవుతుంది. ఓకేనా ఫ్రెండ్స్? ఫస్ట్ ఆర్డర్కి 100 రూపీస్ డిస్కౌంట్ అవుతుంది. నేను దీనిది లింక్ ఉండదు, మీషోలో కోడ్ ఉంటుంది. కోడ్ ఇస్తాను మీకు, ఆ కోడ్. ఓకే, బాగుందా? బాగున్నాయా? సూపర్ ఉన్నాయా ప్లేట్స్? నీకు కేక్ కావాలా? కేక్ కావాలా? కేక్ కావాలా? పన్నీర్ కావాలా? కేకే కావాలా? మీషో నుంచి తీసుకున్నావా? ఓకే, ఓకేనా ఫ్రెండ్స్? మా అబ్బాయి మీకు చెప్తాడు ఇంకా ఎలా ఉన్నాయో. చాలా బాగా వచ్చాయి ఫ్రెండ్స్. కేక్ కూడా చేసుకోవచ్చు, కర్రీస్ కూడా చేసుకోవచ్చు, కానీ ఇది లూజ్ కూడా చేసుకోవచ్చు. కానీ మనం లేపి చేసుకుంటే కిందికి పడిపోతుంది. నాకు ఇప్పుడే తెలుస్తుంది. ఇలా దగ్గర పెట్టుకొని ఇలా చేసుకోవాలి మనము, లేకపోతే రాగది. ఇలా ఓకే, వీడియో ఎండ్ చేసేస్తున్నా. ఓకే ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి, అండ్ బెల్ ఐకాన్ కూడా కొట్టండి. మా అమ్మాయిని అలాగే సపోర్ట్ చేస్తూ ఉండండి. ఇంకా కొన్ని ఆర్డర్స్ వస్తున్నాయి, ఆ ఆర్డర్స్లో మీకు చూపిస్తాను. ఓకేనా? ఇంకా చాలా బాగా వచ్చాయి. నేను
అవి స్టాండ్ వచ్చింది, మంచిగా వచ్చింది. అన్నీ బుక్ చేసినాయి మీషోలో, చాలా బాగా వస్తున్నాయి. ఒక్కటి కూడా డ్యామేజ్ పీస్ రావట్లేదు మాకు. మీరు కూడా కొనుక్కోండి. ఓకేనా ఫ్రెండ్స్, బాయ్.